హాయ్ అందరికీ. మీరు ఎప్పుడైనా పెట్రోల్ ఈజ్ హైలీ ఇన్ఫ్లామబుల్ లేదా ఇన్ఫ్లామబుల్ మెటీరియల్స్ షుడ్ బీ కెప్ట్ అవే ఫ్రమ్ ఫైర్ అనే మాటలు విన్నారా? ఈ ఇన్ఫ్లామబుల్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో, ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో లెట్స్ బిగిన్. దీనికి డెఫినేషన్ చూస్తే దట్ కెన్ బర్న్ ఆర్ క్యాచెస్ ఫైర్ ఈజీలీ అని, అంటే సులభంగా మండేది అని, అంటే అగ్నికి సులభంగా దహనమయ్యే పదార్థం అని అర్థం అన్నమాట. అంటే అగ్నికి గురయ్యే పదార్థం అని చెప్పొచ్చు, లేదంటే అత్యంత ప్రమాదకరమైనది అని చెప్పొచ్చు, ఇంకా చెప్పాలంటే సులభంగా మంట పట్టేది అని కూడా చెప్పొచ్చు. సో దీనికి మనం ఎగ్జాంపుల్ చూసుకుంటే పెట్రోల్ ఈజ్ హైలీ ఇన్ఫ్లామబుల్, కీప్ అవే ఫ్రమ్ ఫైర్, అంటే పెట్రోల్ చాలా సులభంగా మండేది, నిప్పు నుండి దూరంగా ఉంచండి అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.